އަޅުގަނޑަކީ އައިޝަތު ހައުލަތް. އަޅުގަނޑު ދިވެހި ރެޑް ކްރެސެންޓާ ގުޅުނީ 2016ގަ މި ފަސްޓް އެއިޑް ޓްރޭނިންއަކުން. ދެން އޭގެ ފަހުން ހަމަ މި އެމްއާރްސީގަ މި ހިތަދޫ ބްރާންޗުން ހަމަ ކުރާ، ސީން ބްރާންޗުން ކުރާ ކޮންމެ ކަމެއްގަ ވެސް އަޅުގަނޑު ހަމަ މި ބައިވެރިވާން. ދެން އާއްމު ގޮތެއްގަ މި އިންނަނީ ފަސްޓް އެއިޑް ޓްރޭނިން، މި ބުނީ ފަސްޓް އެއިޑް ސަރވިސްތަކަށް ގިނައިން ދާން ޖެހިފަ މި އިންނަނީ. ގިނަ ފަހަރަށް އަޅުގަނޑާ އެއްކޮށް ހަމަ މި ވޮލަންޓިއާ ކަންކަމުގަ ދާއިރު ހަމަ ދަރިފުޅު ވެސް ދޭ. ހުރިހާ ކަމެއްގަ ވެސް ހަމަ ފެމިލީ ސަޕޯޓް ވަރަށް އޮވޭ. ރެޑް ކްރެސެންޓްގަ މިހާރު އަޅުގަނޑު މި ކުރާ ކަމަކީ އާއްމު ގޮތެއްގަ މި އެއާޕޯޓް ފަސްޓް އެއިޑް ސަރވިސް އިންނާނެ ހަފްތާއަކު ތިން ދުވަހު، ސްރީލަންކަން އެއާލައިންސް އިންނަ ތިން ދުވަހު. ދެން ހަމަ އާއްމު ގޮތެއްގަ އަޅުގަނޑު އެ ފަސްޓް އެއިޑަށް ދަނީ. ކޮންމެ ހަފްތާއަކު ތިން ދުވަހު ހަމަ ގަވާއިދުން ދާން ޖެހޭ. ދެން މި އިންނަނީ އަނެއް އެލްޑަލީ ވިޒިޓް، އިސް ރަށްވެހިންނަށް ޒިޔާރަތް ކުރަން، އެ މީހުންގެ ހާލު ބަލަން މި އެ ދޭތެރެ ދޭތެރެ މި ބުނީ އާއްމު ގޮތެއްގަ ނޫނަކަސް ހަމަ ވަރަށް ކައިރި ކައިރިކޮށް އެ މީހުންގެ ހާލު ބަލާލާ އެ ވިޒިޓް ކުރޭ. ވޮލަންޓިއާ ކުރަން ބޭނުންވާ ކުދިންނަށް އަޅުގަނޑު ބުނެލާނީ މީ ހަމަ ދިވެހި ރެޑް ކްރެސެންޓަކީ ހަމަ މި ވަރަށް ރަނގަޅު އޮޕޮޗުނިޓީއެކޭ ކުދިންނަށް ކުރިއަށް ދާން ފުރުސަތެއް ލިބޭ. މި ހަމަގައިމުވެސް މި ކުޑަކުދިން، މި އަޅުގަނޑުގެ ދަރިފުޅުގެ ރައްޓެހި ކުދިން ވެސް އެބަ ބުނޭ. އެމީހުން ވެސް ބޭނުން މި ވެސްޓް އެކުދިންނަށް އަސްލު ވަރަށް ސަޅި، މި ވެސްޓު ލާން އެކުދިން ބޭނުންވޭ. އެކަ ފޮޓޯތަކާ އެއްޗެހި ފެނުނީމަ ހަމަ މި ކުޑަކުދިން އެބަ ވަރަށް ފޯރި ހުރޭ. މި މީހުން ގިނަ ތަންތަނަށް އަޅުގަނޑު ނުއެއް ނިކުންނަން. އެކަމު ހަމަ މިކޮޅަށް އައިސް އެމްއާރްސީ ކަންކަމުގަ މިހެން އުޅެން ފެށީމަ ހަމަ އަނެއްހެން ބިރު ކެނޑި ގިނަ މީހުންނަށް ފެނި މީހުންގެ ތެރޭގަ ވާހަކަ ދައްކަން ކެރި މި ހަމަ ސަޅި އޮޕޮޗުނިޓީއެކޭ އަޅުގަނޑު ބުނެލާނީ.